పసిడైనా ఏవైనా తన ముందెంత సాటేది లేదయ్యా ఆ స్వామికి. పసిడైనా ఏవైనా తన ముందెంత సాటేది లేదయ్యా ఆ స్వామికి. వీరి పాదమే మనం తాకగా పోయేనులే ఆ సోగమే. అయ్యప్పరాగా ఆనందమే కలి నుంచి కాపాడే అయ్యప్ప అవతారం వెలసెను పంపనది తీరం. ఈ దైవాంశ సంభూతుడు పందల రాజ్యానికి వచ్చిన వేళ విశేషం. అంతవరకు సంతానం లేని మహారాణి కోప్పెరందేవి ఒక మగబిడ్డకు జన్మనిచ్చింది. మణికంఠునికి విద్యాభ్యాసం చేయించే సమయం వచ్చింది. అతనిని గురుకులానికి పంపించాలి.